హాయ్ ఫ్రెండ్స్, నేను పవన్. మీరు చూస్తున్నారు తెలుగు టెక్ టైమ్. ఈ వీడియోలో MX Pro 4K స్మార్ట్ టీవీ బాక్స్ అన్బాక్సింగ్ అండ్ దాని కనెక్షన్ ఎలా ఇవ్వాలో చెప్పబోతున్నాను. ఈ టాపిక్ గురించి పూర్తిగా తెలుసుకోవడం కోసం వీడియో చివరి వరకు చూడండి. నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఇలాంటి మరిన్ని వీడియోస్ కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. మీరు చూస్తున్నట్లయితే ఇదే ఆ పార్సిల్. ఈరోజే నన్ను రీచ్ అయింది. ఒకసారి దీన్ని ఓపెన్ చేసి చూద్దాం. పార్సిల్ అయితే చాలా నీట్గా ప్యాక్ చేశారు. కట్ చేస్తున్నాను సీల్ను. ఓకే, ఇది బాక్స్. దీన్ని ఒకసారి బయటికి తీద్దాం మనం. మీరు చూసినట్లయితే టీవీ బాక్స్ 4K అని ఉంది సైడ్కి. పైన కూడా దాని ఫోటో ఒకటి అండ్ సేమ్ అలాగే ఉంది. ఇక్కడ బ్యాక్ సైడ్ ఫీచర్స్ ఉన్నాయి. ఇప్పుడు బాక్స్ ఓపెన్ చేసి లోపల ఏమేమి ఉన్నాయో చూద్దాం ఒకసారి. ఇక్కడ పైన ఒక పేపర్ ఉంది. ఈ పేపర్ ఒకే సెల్లర్ నుంచి ఎలక్ట్రానిక్స్ నుంచి ఉంది. దాన్ని పక్కన పెట్టేద్దాం. ఇది బాక్స్ డివైస్, ఇదే MX Pro. దీన్ని కూడా పక్కన పెట్టేసి లోపల ఏమేమి యాక్సెసరీస్ వచ్చాయో చూద్దాం ఒకసారి. ఇది 12 volts ఛార్జర్ అడాప్టర్, ఇది HDMI కేబుల్ అండ్ ఇది రిమోట్ కంట్రోల్. బాక్స్ చూద్దాం ఒకసారి. వావ్, ఫినిషింగ్ చాలా బాగుంది. ఇవన్నీ పోర్ట్స్, USB పోర్ట్స్ మొత్తం 4 ఉన్నాయి. ఇంకా మనకు AV పోర్ట్ ఒకటి ఉంది, HDMI పోర్ట్ ఉంది అండ్ ఇంటర్నెట్ పోర్ట్ ఉంది అండ్ DC 5 volts పవర్ పోర్ట్ ఉంది. టోటల్గా ఇది బాక్స్. అండ్ అలాగే నేను కేబుల్ కూడా ఆర్డర్ చేశానని చెప్పాను కదా, ఇదే ఆ కేబుల్ ప్యాకింగ్. కేబుల్ని చూడండి ఒకసారి, ఈ విధంగా ఉంటుంది కేబుల్. ఒక పక్క 3.5mm జాక్ ఉంటుంది, ఇంకో పక్క 3 RAC పిన్స్ ఉంటాయి. ఇప్పుడు ఈ టీవీకి మనం బాక్స్ని కనెక్ట్ చేసి చూద్దాం. ఎలా కనెక్ట్ చేయాలో చెప్తాను ఇప్పుడు. మీరు చూస్తున్నట్లయితే ఇది బాక్స్. ఇక్కడ మనం పవర్ సప్లై ఇవ్వాలి ఈ పిన్ ద్వారా. మీరు చూసినట్లయితే ఈ పిన్ పైన అడాప్టర్ పైన స్టెబిలైజర్ దగ్గర ఉంది. దీన్ని కనెక్ట్ చేశాను పవర్ సప్లై. అండ్ ఇది 3.5mm జాక్. దీన్ని కూడా AV పోర్ట్లో కనెక్ట్ చేయాలి. ఓకే, ఇప్పుడు ఆడియో వీడియో కేబుల్స్ని మన టీవీకి బ్యాక్ సైడ్ ఉన్న పిన్స్కి కనెక్ట్ చేసేయాలి. ఇప్పుడు బాక్స్ అండ్ టీవీకి మనం పవర్ సప్లై ఇవ్వాలి. పవర్ సప్లై ఇచ్చినప్పుడు ఇక్కడ LED లైట్ బ్లింక్ అయింది అండ్ టీవీలో M-Box అని డిస్ప్లే అయింది. అండ్ నెక్స్ట్ ఇప్పుడు ఇది మెయిన్ స్క్రీన్. దీన్ని మనం ఈ రిమోట్ ద్వారా ఆపరేట్ చేసుకోవచ్చు. ఇప్పుడు మై యాప్స్ ఫోల్డర్లోకి వెళ్తే ఇక్కడ మీరు చూస్తున్నట్లయితే ఈ యాప్స్ అన్ని ఇన్బిల్డ్గా వచ్చే యాప్స్. బ్రౌజర్ కానీ, ఫేస్బుక్ కానీ, MX ప్లేయర్, గ్యాలరీ, ఇలా చాలా ఉన్నాయి. అండ్ ఇందులో మనకి కోడి కూడా ప్రీ ఇన్స్టాల్డ్గా వస్తుంది. అండ్ ఇప్పుడు దీనికి మనం ఒక కార్డ్ రీడర్ ద్వారా మెమొరీ కార్డ్ని కనెక్ట్ చేసి చూద్దాం. కనెక్ట్ చేశాను. అండ్ ఇప్పుడు MX ప్లేయర్ ఓపెన్ చేయండి. ఓపెన్ అయింది కదా, ఇందులో ఏదో ఒక వీడియో సెలెక్ట్ చేసి చూద్దాం. అను, మీరు చూస్తున్నట్లయితే ఇది శేఖర్ నిన్ను చూడడానికి వచ్చినప్పుడు కట్టుకో, అది డిన్నర్కి వెళ్ళేప్పుడు కట్టుకో. వీటి మీదకి జ్యువెలరీ అంతా రెడీ చేసి లాకర్లో పెట్టాను. ఈ విధంగా మనం ఈ బాక్స్ని మన టీవీకి కనెక్ట్ చేసి యూస్ చేసుకోవచ్చు.